हेलो फ्रेंड्स, वेलकम बैक टू अवर चैनल। थंबनेल चूसेसारु कदा, ई रोजु नेनु ना क्रॉप टॉप इंका लहंगा डिजाइन्स चूद्दाम अनुकुंटुन्नानु। इविगोंडी चाला वेट उन्नायि, दीनिलो कोन्नि नेनु कस्टमाइज चेयिंचुकुन्नवि उन्नायि, नेनु ना ओन गा कस्टमाइज चेसुकुन्नवि उन्नायि, इंका रेडीमेड गा बयट तीसुकुन्नवि उन्नायि। सो ई रोजु ई डिजाइन्स कोन्नि चूद्दाम अनुकुंटुन्नानु। सो वितौट एनी डिले वीडियो लोकी वेल्लबोये मुंदु मन चैनल नी एवरैना कोत्तगा चूस्तुन्नट्लयिते लाइक चेयंडी, शेयर चेयंडी, सब्सक्राइब चेयंडी। सब्सक्राइब चेसी पैन उन्न बेल आइकॉन नी क्लिक चेसारंटे नेनु पेट्टे प्रति वीडियो मीकु नोटिफिकेशन गा वस्तुंदी। फर्दर गा मीरेवी वीडियोस मिस अवकुंडा चूडोच्चु। सो इप्पुडु लेट चेयकुंडा वीडियो लोकी वेल्लिपोदां। फर्स्ट ना क्रॉप टॉप चूस्तानु मीकु। इदिगोंडी ब्लैक एंड गोल्ड कलर कॉम्बिनेशन चाला बाउंड उन्दी। ये कॉम्बिनेशन असलु दीनी कायते, ये कॉम्बिनेशन कायते लांटी डिफेक्ट उन्दा दु। इदी पाइना क्रॉप टॉप अन माटा कन्पिस्तुं दा मेको। सो इपड़ फर्स्ट ना क्रॉप टॉप चूस्तुन्नानु। इपड़ टॉप अन्नमाट इदी गोल्ड कलर एंड ब्लैक कॉम्बिनेशन। इला चूडंडी, इला इच्चारु टोटल टॉप, इला जरी वर्क तो इला इच्चारन्नमाट। मोत्तम फ्लावर वर्क, मोत्तम इदी महमल क्लॉथ अन्नमाट। चाला सॉफ्ट गा उंटुंदी, पर्फेक्ट गा ड्रेस एग्जाक्ट गा फिट उंटुंदी। कैरा लो तीसुकुन्नानु इदी। फुल हैंड्स अंटे एल्बो हैंड्स कोंचेम किंदकु वस्तायि ई हैंड्स। बैक एमो फुल फ्रंट फुल इच्चेसाडु, बैक एमो इला थ्रेड इच्चेसि किंद बटन्स इच्चाडु। अंटे इदी टोटल गा जरी वर्क अयिते इला वस्तुंदी, अक्कडक्कड फ्लवर्स इच्चारु। इदी टॉप। इंका किंद बॉटम कोच्चेपड़की किंद बॉटम इट्ला उंदी। किंद अंता इक्कड इंका मोत्तम प्लेन अन्नमाट। बेल्ट वच्चेसी इला इच्चारु, ब्लैक कलर कॉम्बिनेशन पैन टॉप कॉम्बिनेशन अन्नमाट। दींट्लोने इला वर्क इच्चारु, ब्लैक कलर अंड गोल्ड कलर कॉम्बिनेशन थ्रेड तो इला वर्क इच्चारु। इंका टोटल गा प्लेन, ई साइड ना इट्ला जिप वच्चिंदी। इदी ओक टॉप अन्नमाट। इप्पुडु ना लेहंगा, इदिगोंडी ना लेहंगा। पैन इदी नेनु एप्पुडो मैरेज अप्पुडु ना मैरेज रिसेप्शन ओनी अन्नमाट। इदी टोटल गा इला ओका बयट कस्टमाइज चेंजुकुन्नानु। इला नेट्टेड टोटल गा फ्लवर्स वच्चायी। फ्लवर्स तो मोत्तम फोर साइड्स इलागा ई लेस तो ई कॉम्बिनेशन, इंका किंद लहंगा कॉम्बिनेशन तो इलागा साइड ना पाइपिंग इच्चारु। टोटल मोत्तम अंता इंका फ्लवर्स, इट्ला फ्लवर्से वच्चायी। इदी मोत्तम प्यूर गा नेट्टेड अन्नमाट। इप्पुडु ब्लौज कोस्ते, ब्लौज इट्लागा टोटल सिंपल गाने कुट्टिंचुकुन्नानु। ब्लौज वच्चेसी इदी टोटल गा नेट्टेड, नेट्टेड के इट्लागा रेंडु कॉम्बिनेशन तो किंद बॉटम कॉम्बिनेशन तो इट्लागा पीच कलर, इंका वेनक ग्रीन, किंद ग्रीन वच्चेसी इला वच्चायी। इदी ब्लौज वेनक ओपन, इदी ब्लौज। दीनि किंद लहंगा वच्चेसी इला वच्चिंदी, ऑरेंज कलर अंड ग्रीन कॉम्बिनेशन तो। पक्कन इट्लागा धोतीस इच्चारु। इदी नेनु बयट कस्टमाइज चेयिंचुकुन्नदि। बेल्ट की इट्लागा मध्यलो इट्लागा इच्चारन्नमाट, मिडिल लो बेल्ट लागा। पैन नेट्टेड, పైన నెట్ ఇట్లా ఇచ్చారు, కింద
ఇలాగా హెవీ లేస్ తో ఇలాగా నార్మల్ ఇదంతా లేసే ఈ లేస్ కి ఇక్కడ మళ్ళీ బెల్ట్ కి ఇచ్చినట్టు బెల్ట్ కాంబినేషన్ తో ఇలా ఇచ్చారు టోటల్ రౌండ్ అంతా ఇంతే ఇంకా లోపల ఈ క్లాత్ అన్నమాట నాకు ఈ క్లాత్ మెటీరియల్ కూడా ఏం తెలియదు లోపల ఇలా ఇచ్చారు ఇంకా లోపల లైనింగ్ ఉంటుంది ఇది కింద బాటమ్ ఇలా ఉంటుంది టోటల్ గా ఇప్పుడు వేరే క్రాప్ టాప్ చూద్దాము ఇది యాక్చువల్ గా నేను కస్టమైజ్ చేయించుకున్నది కాదు సారీ నేను చేసుకున్నది యాక్చువల్ గా టోటల్ గా ఇది ప్లెయిన్ అన్నమాట ఇక్కడే కాలనీ లోనే ఒక అక్క భారత అక్క అని ఉంటుంది భారత అక్క దగ్గర నేను ఇది స్టిచ్ చేయించుకున్నాను యాక్చువల్ గా ఇది వచ్చేసి నేను ఆన్లైన్ లో ఒక సారీ ఆర్డర్ చేశాను సారీ అంతా ఇట్లా ఇచ్చింది పిచ్చి లేస్ తో వచ్చింది బాలేదని చెప్పేసి లేస్ మొత్తం తీసేసి సారీ మొత్తం ఇలాగా కింద బోటమ్ లాగా స్టిచ్ చేయించాను ఇలాగా సైడ్ కి జిప్ పెట్టేసి ఇలా ఇచ్చారు బెల్ట్ టోటల్ ప్లెయిన్ ఇది దీని మీదకి కాంబినేషన్ గా యాష్ కలర్ తీసుకోవచ్చు ఇంకా నావీ బ్లూ కలర్ ఉంటుంది కదా నావీ బ్లూ కలర్ తీసుకోవచ్చు నేనైతే యాష్ కలర్ తీసుకున్నాను పైన దుపట్టా ఇలాగా తీసుకున్నాను అనమాట ఇది మొత్తం బయట ఒక 2.5 meters ఇలా టోటల్ గా తీసుకొని సైడ్ కి లేస్ ఇలా కుట్టించాను ఈ లేస్ కూడా బయట తీసుకొని ఈ లేస్ చిన్నగా ఇట్లాగా సింపుల్ గా ఇలాగా అటాచ్ చేయించాను దీని టాప్ వచ్చేప్పటికి ఇలాగా చేయించాను హ్యాండ్స్ జస్ట్ ఇలాగా మధ్యలో హోల్ వచ్చేలాగా ఇలా పెట్టించాను అనమాట ఇది కూడా బ్యాక్ ఓపెన్ బ్యాక్ ఇట్లాగా సింపుల్ గా చేయించాను యాక్చువల్ గా ఇదైతే నేను మెటీరియల్ తీసుకుంది నార్మల్ గా ఇలాగా కొంచెం షైనింగ్ గా ఉంది ఈ మెటీరియల్ ఇట్లాగా ఫ్లవర్స్ తో ఇచ్చిన మెటీరియల్ తీసుకున్నాను మరీ సింపుల్ గా ఉందనేసి నేను ఇలాగా మిర్రర్ బయట ఇవి తీసుకొని ఈ మిర్రర్ ఇంకా లైట్ గా ఈ కాంబినేషన్ తో రెండు ఇట్లాగా స్టిచ్ చేసుకున్నాను అన్ని ఇట్లాగా మొత్తం అన్ని ఇలాగా స్టిచ్ చేశాను సో కొంచెం మంచి హెవీ లుక్ వచ్చింది అనమాట ఇది ఇలా ఈ రెండు పింక్ అండ్ యాష్ కాంబినేషన్ అయితే చాలా పర్ఫెక్ట్ గా ఉంటుంది నాకు నచ్చి ఇది తీసుకున్నాను సో నెక్స్ట్ నావీ బ్లూ కూడా కాంబినేషన్ తో నావీ బ్లూ తీసుకుందామని అనుకుంటున్నాను అది తీసుకున్నాక మీకు మళ్ళీ చూపిస్తాను నెక్స్ట్ నా ఓనీ అన్నమాట ఓనీ అంటే హాఫ్ సారీ ఎప్పటిదో ఇది బ్లౌజ్ అయితే ఇలా తీసుకున్నాను అనమాట ఇది కూడా టోటల్ నెట్టెడ్ బయట ఇలా చిప్స్ తో ఇలా వచ్చింది నెట్టెడ్ ఇది కింద ఓని ఏమో సారీ ఓని ఇలా టోటల్ గా క్లాత్ ఇది ఈ క్లాత్ కి ఈ లేస్ వేయించాను అంతే మొత్తం రౌండ్ అంతా ఈ లేస్ కింద మాత్రం కింద అట్ సైడ్ ఇట్ సైడ్ ఇలాంటి లేస్ తీసుకున్నాను సైడ్ కి ఈ లేస్ ఇంకా అటువైపు ఇటువైపు ఈ లేస్ తీసుకున్నాను మొత్తం రౌండ్ అంతా అలాగా ఆ లేస్ తో కవర్ చేశాను అనమాట ఇది నేను క్లాత్ తీసుకొని బయట కస్టమైజ్ చేయించుకున్న బయట స్టిచ్ చేయించుకున్న డ్రెస్ అనమాట నార్మల్ గా ఇలా సైడ్ కి ఇలాగా దౌతీస్ ఇచ్చారు ఇలా ఈ క్లాత్ అంతా ఇలా క్లాత్ తీసుకున్నాను కింద ఏమో ప్యాచెస్ లాగా ఇలా ప్యాచెస్ ఇంకా మళ్ళీ సేమ్ అదే కాంబినేషన్ తో ఇలాగా కింద మళ్ళీ లేస్ వేయించుకున్నా కింద పైన లేస్ వేసి ఇలాంటి లేస్ మిడిల్ లో యాడ్ చేశాము కింద నార్మల్ ఇంకా ఇది ఉంటుంది లైనింగ్ దట్స్ ఇట్ ఇది కింద బోటమ్ దట్స్ ఇట్ అండి ఇంకా నా ఇవి నా క్రాప్ టాప్ ఇంకా లెహంగా డిజైన్స్ కొన్ని డిజైన్స్ మీకు చూయిద్దాము షేర్ చేసుకుందాం అని చెప్పేసి ఈ రోజు ఈ వీడియో తీస్తున్నాను సో హోప్ యూ లైక్ ఇట్ మీకు ఈ క్రాప్ టాప్స్ లో ఏది నచ్చిందో నాకు కామెంట్ సెక్షన్ లో కామెంట్ చేయండి ఇంకా వీడియోని ఎండ్ చేసే ముందు
మన ఛానల్ ని ఎవరైనా చూస్తున్నట్లయితే కొత్తగా చూస్తున్నట్లయితే లైక్ చేయండి షేర్ చేయండి సబ్స్క్రైబ్ చేయండి సబ్స్క్రైబ్ చేసి పైన ఉన్న బెల్ ఐకాన్ ని క్లిక్ చేశారంటే నేను పెట్టే ప్రతి వీడియో మీకు నోటిఫికేషన్ గా వస్తుంది ఫర్దర్ గా ఏవి మిస్ అవ్వకుండా మీరు చూడొచ్చు థాంక్యూ థాంక్స్ ఫర్ వాచింగ్ కీప్ స్మైలింగ్ మళ్ళీ వేరే నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం బై బై